大戏，姥姥门前唱大戏。 娘娘起驾回宫。娘娘起驾回宫。 林妹妹，林妹妹，林妹妹。这里倒还清静。啊，姑娘，姑娘，就在这榻上躺一会吧。哎呀，真好看，真好看，真好看！哎，紫鹃姐姐，你来。紫鹃姐姐，今天园里的排场，我从来没有看见过，真好看，真好看。嘿，紫鹃姐姐，大小姐做了娘娘回来，老爷太太奶奶都要向大小姐磕头，就连那琏二奶奶平常那样威风，照样上也要向大小姐磕头呢。 傻丫头，傻丫头，你要死了，红嘴白牙，胡说些什么？要是叫琏二奶奶听见了，当心揭了你的皮。 林妹妹，林妹妹。 宝二爷来了。宝二爷，林姑娘在这里呢。 宝二爷。不用，不用，我早就叫你们免了这些客气。 姑娘，宝二爷来了。 宝二爷来了，宝二爷来了。林妹妹，我知道你在这里。你叫林妹妹，你叫，你叫， 林妹妹，林妹妹。 叫得好啊！我要你时时叫上林妹妹，我要你时时陪着林妹妹。我要你脚踩红上九天，好与妹妹在琼楼瑶台尽心抚慰无言妹妹。哎呀，这样有趣的主人我也喜欢。哎，林妹妹，方才大姐姐叫我们作诗，怎么一转眼就不见你了啊？ 我是胡乱地做了一会就出来了。 做这样的诗，真是逼出了我一身汗来。唉，真没有意思，闹了一整天，就是叩头行礼，请安谢恩，这种歌功颂德，虚文俗礼，真把人厌烦死了。 你别忘了，刚才娘娘说，今后还要你多做些八股文章，好荣宗耀祖呢。如今你说这些话，也不怕辜负了天恩祖德，辱没了翰墨诗 林妹妹，你何苦打趣我呢？提起了翰墨做相公，我心也烦来耳也痛。可叹我生来周门中不佳，半不是寒士不问少秋虫。临津沙路做干妇，也不过过了我这苦日子么。羊羔美酒饱口福，也不过填了我这泥狗粪窟。说来这富贵两个字，真正是把人来糊涂。 罢了，你再这样混说下去，叫别人听见，又要当作奇怪事、新鲜话，去惹得讨好，再到舅舅耳朵里，大家又不得清静了。 好了好了，我们不谈这些了。我伴你在此坐一坐，让那清欢吹作清醒梦。 你既要在这里，就老老实实坐一坐，谁将那蜜糖灌在人身上？我去了，娘呢？ 我也去了。 我去了。 我也去。 你呀，真正是我命中的魔星。老老祖宗，这里离园门近，就在这里歇歇吧。 好吧。 老祖宗，走好。 老太太，走好。老太太，走好。 老祖宗，咦，宝兄弟、林妹妹，你们在这里，老祖宗还要叫我去寻你们呢。 宝玉，来。林丫头。 林妹妹，来。 刚才一眨眼就不见你们两个，却是都在这里。唉，今日一天也是够累的了，新姨妈，你们也坐下歇歇吧。 秋兰，到外面去看看轿子备好了没有？ 哎，好容易天顺落得把娘娘接，可恨之人不留情。如今王家为乱局，大观园怎叫人清静？ 哎，我刚才笑得一天头，你又来添我心头闷。 哎呀，真是的，我这个舍不得娘娘分离，就把我们老祖宗给忘了。喏，老祖宗，给掌，给掌，给掌。 老祖宗不在帐前富贵呀，人永结当年真情。凤凰寺的生死一结痂，神仙般的外甥女盼成婚，还有那花朵一样宝姑娘，随母亲千里进京来探亲，白衣无彩多热闹。 就连这大姑娘啊， 从今日见万华，日精神。 新姨妈，你们听听，凤丫头这张巧嘴呀，真正叫人恨也不是，爱也不是。 凤丫头又能干又会说话，倒也亏她常替老太太解过闷。 哎呀，我这张嘴呀，又要多说了哈。林妹妹，宝妹妹，我还有件好事要告诉你们呢。 什么好事啊？ 老祖宗，我替你说了。 好吧。 好嫂子，你快说呀。刚才娘娘说，这大观园这是专为省亲用一天，就封起来不叫人进来，岂非辜负了园中的景致？故而命姐妹们都搬进来住呢。哎呀，这可好啊！ 大观园的红叶翠好风光，姐妹们就是真相当，从今后花儿争相来做主。 我的老祖宗， 难道是把我撇一旁？ 你急什么？你自幼姐妹同宗共长大，怎会少你这位祖母啊？ 从今后我心满意足无所求，可姐妹们对唱年华才是不能太早起名字。哎，林妹妹，你喜欢住哪一处好啊？ 是啊，林丫头，爱住哪一处，只管挑来。 老祖宗，我爱这旁边深深阴曲廊，我爱这浓荫细细中幽香。 哎呀，这可合了我的心意。哎，林妹妹，我也想叫你在这潇湘馆住呢。老祖宗，我爱那一卷落叶梅如胶，我爱那花吐芬芳女儿郎，那园中一架彩虹通潇湘，好与妹妹齐来往。 好，好，好，宝玉，那你就住在怡红院。 是。 林丫头，那你就住在这潇湘馆。 是。 哎呀呀呀呀呀，还有我们的宝丫头呢？宝丫头，你爱住哪一处啊？ 园中四处好风光，亲临老祖宗中书房。 好，好，好，宝丫头，那你就住在蘅芜园吧。 多谢老祖宗。 哎呀，我们老祖宗啊，是最疼孙子孙女的。宝妹妹，你住在这里就像自己家里一样，往后不用拘束。 宝丫头，来。宝丫头，你来了，我也像疼我外甥女儿一样的疼你。往后搬到园里来住，少什么陈设，只管向你姨妈凤姐姐去要。我们家里呀，有的是皇上恩赐的稀罕之物呢。 提起这稀罕之物，我倒想起来了。老太太，我们在金陵早就听说宝玉一落胞胎，这里就献下一枚五彩晶莹的稀世宝玉来。如今来到府上，还未曾细细看过呢。 宝兄弟，能不能让我们赏鉴赏鉴？ 宝姐姐，姨妈，请看。 姨太太，这块玉可是宝玉的命根子呢。 莫失莫忘，仙寿恒昌。 哎呀，这两句话和我宝丫头金锁上的倒是差不多呢。 哦，宝姐姐的金锁上也有字，让我也赏鉴赏鉴。 不过两句吉利话罢了，没有什么好看的。 你怎么看我的呢？我也要看。 宝丫头，你就给她看看吧。 是。 林妹妹，来。不离不弃，芳龄永继。 哎呀，我觉得金锁上的两句话和宝玉身上的八个字，倒像是一对呢。 禀老太太、太太，轿子备好了。 好，我们走吧。 哎呀，老祖宗累了一天，也该回去歇歇了。 好，好。 老祖宗再会。 好，好，好。 老祖宗再会。老太太再会。老祖宗再会。 林妹妹。林妹妹。紫鹃妹妹，这手帕就留着我们弟子用吧，可好啊？ 我与你廊下并肩相却谈，我与你长亭共度八月斋。好妹妹，此刻缘分已尽，我与你到青浜桥畔去浣溪水。 他们都去了，你为什么不去呀？ 我在这里陪着你呀。 我可不敢让老包二爷陪我呢。 为什么？ 我不过是篱边草，林荫上落，贵妇金锁配宝玉。 怪不得妹妹不理我呢，却原来何人是宝玉？这个老贼子，我可不稀罕。 哼！哎，你这是何苦呢？着了玉，叫那金锁配什么？ 哦，你还要说这些话？不给你个脸哎，你可不知道。哈哈， 哎呀，哈哈，哎呀，哈哈，哎呀，哈哈，不许闹，哎呀，你不许闹，哈哈，哎呀，你再闹，我可要恼了。 今天可不饶你。 哎呀，好哥哥，我再也不敢了。只叫我弄点书，我今天拿来了。 好，拿来。 喏，《西厢记》。二爷，对不对呀？ 对，对。 二爷，那你该赏赏我了吧？ 明天赏你一吊钱。 谁没有见过一吊钱呀？哎，二爷，把这象牙雕刻的赏给我吧。二爷，把这荷包也赏给我吧。 哎，别的你就拿去，这荷包是林妹妹送给我的，谁也不能拿。拿来。 那，二爷，二爷。 是的，慢点。 二爷，二爷， 像这样的好书，老爷却不许我读。我今天偏要读他一个爽快呀。咦，你在这里做什么？ 林妹妹。 啊，原来是躲在这里用功呢。这样一来呀，可要蟾宫折桂了呢。 林妹妹，你取笑我做什么？你又不是不知道，我最讨厌那些诓功名、混饭吃的八股文章。你还提这些呢？ 不是那些书，那是什么书呢？还不趁早借我看看。 林妹妹，我在这里看这个书，除了花鸟以外，别无一人知道。借你看，我是不怕的。好歹可不要告诉人啊。真是好文章，你要是看了，连饭都不想吃了呢。 那，哎。 哦，林妹妹，林妹妹，哎呀，好妹妹，喏喏喏。 西厢记。林妹妹，我是个多愁多病啊身，你就是那倾国倾城的貌。 哎呀，啐，该死的胡说八道，弄得那银子也就来掉下，混账的娃儿欺负人，我可要到舅舅跟前。 哎，林妹妹。 将你告。 哎，林妹妹，哎，林妹妹，好妹妹，我的有些事儿正催你，好妹妹，你千万要不可以告，我不有心欺负你。好，明朝让我跌进池子里，让癞头鼋把我吞吃掉。 那张生一封书信与妻子去，那莺莺放弃生涯黄昏归，那红娘在身上我老夫人，那为民无须金银珠玉满头，我以为 怎么样啊？ 你当是对。啐，原来是个银样蜡枪头。 你说说，你这个话呢？好，我也告诉去，我也要告诉去。 你去呀，你去呀。 好了好了，林妹妹，我们不谈这些了。哎，林妹妹，我们坐下来谈别的好吗？好妹妹，我上回到你房里来，看见你又在做针线了。你明天替我做个香袋，好不好啊？ 那要看我高兴不高兴。 你送我香袋，我也送你件东西。喏，这是不郡王送我的，是皇上赐下来的呢。 什么臭男人拿过的？我可不要这东西。 你不要这东西，我可要你的香袋。要，我要香袋。 你要一个香袋，那很容易。横竖今后有人会替你做的，人家比我又会做又会写，还有什么金的玉的。 你又来了。你这个人啊，难道连亲不间疏，后不僭先都不知道？第一件，我们是姑舅姊妹，宝姐姐是两姨姊妹，论亲戚也比你远。第二件，你先来，我们两个一桌吃一床睡，从小一起长大。她是才来的，岂可为了她而疏远你的呢？ 哎呀，啐，谁叫你去疏远她？那我成什么人了呢？我为的是我的心。 我也为的是我的心。难道只知道你的心，却不知道我的心不成？人家在苦恼，你还在笑呢。 来日里送王人来把茶杯，焚香叩头祭祖先，垂手恭敬听教诲，未动下了读箴言，这二名掉落的菜文章，读得我头昏目眩直苦咽。 孙悟空套上了紧箍咒，没有法子呀。 哎呀，读书读书，把人害苦。 二爷，我来替你打扇子。 事君以忠，事父以孝。哎，晴雯，你这眉毛是谁替你画成这个样子啊？ 哦，是我自己画的。 画得一点都不美，让我来替你改画一下。 小祖宗，喏。 就让我解解闷吧。 好，就让你画吧。二爷，眉间着错也不是罪，眉眼好像林妹妹，再见上来改一改，更与妹妹一样的神态。 哎，二爷，你是画得我晴雯也好，眉眼更像那林姑娘，岂不是碍了她的小晴雯的罪？ 真奇怪，难道眉眼生得好看一点，也会得罪人了吗？ 是的。 哼，我偏要把你画得像林妹妹一模一样。 好。 哦，袭人， 你看我画得美不美？去问人家林妹妹。 哟，是谁家想出了叫机器厂？我啊，闻到了火辣辣的一股辣椒味。 哎呀，快点，哎呀，你这张嘴！ 哎， 卖鸭子啊，就是他会磨牙齿。 这都是二爷宠着他的缘故。二爷，你呀，国王温杯无牙的，不知情的假装美，你放下真情数百年，老爷知道要定责备。二爷，就是退一万步说，总算你不是真的爱读书，你应该装出个读书的样子来。二爷。宝姑娘来了，宝姑娘请进。 宝姐姐， 怎么不欢迎客人吗？ 哦，宝姐姐请坐。哦，宝姐姐，我新近做了几首诗，请你看一看。 二爷，二爷。 什么事？ 老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明日好会客。 又是会客？ 这是老爷吩咐的嘛。宝姐姐，老爷每逢接待宾客，总要我也陪着，你说这为的是什么呀？ 那当然是你的人才出众，人家仰慕你，才不想见见你。 我不过是一个俗中又俗的俗人罢了。 你忘了自己乃是贵妃娘娘的胞弟，怎么叫人不仰慕你？ 我就不与这些禄蠹们来往。 哎呀，宝姑娘，你听听，他就是这个改不了。世界上哪有一个不愿和做官人来往的道理呀？ 这倒是要改一改才好。宝兄弟。常言道，只要客来亲，才不想高门名门，如今上的这是你也该为为做官的人，但将这仕途经济好学问，学会些做事做人真本领，这应该把这官头举上去。怎能够不负子民做功名？ 老太太玩国宝，怎么的？你去玩国宝去吧。 难道我是专陪人家玩国宝的吗？ 宝姑娘，人家好心去劝他，他总骂人家什么禄蠹。你想，怎怨得老爷夫生气呢？ 我醉了。 二爷，宝姑娘，再坐一会吧。 不用了，我再去看看姨妈去。 宝姑娘走好。宝姑娘走好。宝姑娘真是心地宽大有涵养，真叫人敬重。因而是宝姑娘，今天要换成林姑娘，又不知会怎么样呢？ 林姑娘，林姑娘从来也不会说这些混账的话。 这难道是混账话吗？ 真想不到，琼楼闺阁之中也会染上这种俗气。大人，请。请问大人， 下官是奉王命而来，我们府上有一戏子，名叫琪官，乃是我王爷心爱的。如今三五日不见回去，四处寻找无着。传说琪官与令郎宝玉相交甚厚，听说逃出府去也是令郎的主意。 大人， 故此求先生转致令郎，请将琪官放回。请大人稍待。来人啊，唤宝玉来。大人，请。 老爷。 你这该死的奴才！在家里你行为乖僻被训教，在外边你无法无天欲捣妖，那琪官是王爷驾前承风人，你竟敢行对他出不道。 什么琪官？我实在不知此事。 哼，法子难把你活绑，公子你何苦瞒得牢？ 我说，一定听得。 我错。言语真情实俱在，他人还紧不紧要，他人请看。 你讲。 那琪官言宣台上有过，言宣台下卖欢笑。再不愿出身有灵，愿做个饮酒 娇。如此说来，他人在哪里？ 你讲。 他脾气东郊，可有此事？ 是与不是？你还不与我快讲！你， 好，我且去找一回，找着了也罢，若没有再来请教。告辞。 宋大人，大人慢走，宋大人，大人慢走，站住！ 老爷。 来人啊！来人啊！把宝玉拖下去捆了，把门都关上。倘有人传信到里面去，立即打死，与我拖下去打死他。听见没有？与我拖下去打死他。 哎呦！ 与我重重地打，与我打死他！ 哎呦！哎呦！ 天哪！天哪！ 哎呦！ 想我贾府乃诗礼簪缨之族，富贵功名之家，竟出了这个不忠不孝的 哎呦！ 孽子啊！他不能光参差胸怀金印，他不能为何家落高登。竟与那丫头戏子结朋友，做出了颠倒门楣丑事情。不是今日结狗命，免将来说祖宗败家孽，弑父弑君，把宝玉拖上来。 宝玉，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 老爷，老爷，老爷，宝玉新婚该打，你又要不孝，倒不如今日打死他，以绝后患。 老爷，要是我的珠儿还活在世上的话，休说打死一个宝玉，就是打死100个宝玉，我也不管了。如今我只有这一个儿子，老爷，你就饶了他吧，你就饶了他吧。 先打死我，再打死他就干净了。 宝玉， 宝玉， 老太太做主。 老太太有什么吩咐，何必自己出来？唤儿子进去吩咐便了。 你原来和我说话，我倒有话吩咐，只是我一生没养过好儿子，你叫我和谁去说？ 老太太，做儿子的管教他，也为的是荣宗耀祖。老太太说这样的话，做儿子的如何担当得起呀？ 呸！我只说了一句话，你就经受不起。你那样的板子，难道宝玉就经受得起了吗？ 老祖宗！ 宝玉，你这不要好、不争气的孙子哦。 老祖宗。宝姑娘，宝二爷在家吗？ 二爷他睡了呀。 宝姑娘来了，宝姑娘请进。宝二爷的伤可痊愈了么？ 好倒是好了。 宝姑娘请坐。这真亏你呀，宝兄弟要是没有你细心照料，怎会好得这样快呢？ 唉， 好端端的怎么叹气了？ 宝姑娘，你哪里知道？老爷是毒打二爷贾桂英，为的是防止这个发音讯，谁知他好了伤把伤了痛，你见本性改不变，我叹的是胭脂独叫红牢笼，王玉这只换温暖心一片。 你何必这样灰心呢？你是真心了许多心思，你再帮我们去劝劝他吧。 只要用得着，我绝不推辞。 多谢宝姑娘了。哎呀，宝姑娘来了半天，我竟茶都没有倒一杯。宝姑娘，你坐，我去倒杯茶来。 袭人，不用了。什么？什么什么什么？什么话？和尚道士的话是我信的。什么金玉良缘？我只想与林妹妹的貌合前门。哎呦， 宝姐姐，是你呀。 宝兄弟，你的伤可痊愈了么？ 多谢你牵记着，我的伤已经全好了。宝姐姐，你是什么时候来的？ 坐了一会了，想不到听见你在梦中骂人。 哦，是真的？我怎么一点都不知道？ 哎呀，好了好了，梦中之言不足为奇，就不谈它吧。我一来是来望望你，二来听说你最近又做了几首新诗，倒想来拜读一番呢。 诗倒是做了几首，只是总不及你和林妹妹。你来了，只好请你评论一下。 那请到里面去吧。什么宝姑娘、贝姑娘的，有事没事跑来坐着，叫我们半夜三更不得睡觉。 宝兄弟，这首诗倒写得不错啊。 都睡着了，有事明天再来吧。 是我啊。 凭你是谁，二爷吩咐的，一概不许放人进 来。 一声呼唱。 半生了， 梨花尽，心凄惋。怕海浪急。杨柳带水桃花痕，花朵儿又成一般水。我亦曾芳心随功名，几条情意在知音，只有这十年花儿花谢成。不教你落无你造为你，且随着情到你问。自作香闻。上落影。 老祖宗走好。老祖宗走好。老祖宗走好。哎呀，老祖宗，快来！我的儿，难为你陪着我们老一辈来游园，这添了我们不少的心思呢。 哎呀，是啊。老太太，你累了，到那边坐一会吧。 好吧。老年岁月须称意，真乃是白发已比霜华人。 哎呀，老祖宗，你说哪里？说什么白发已比霜华人？ 依我看呐，老太太越问越年轻，长生不老活下去，这个暖意早就行。 凤丫头，就凭你这张巧嘴呀！ 这几年我留心看起来，二嫂子凭她这样巧，总巧不过老太太你。 宝丫头，来。我的孩儿，如今我老了，还巧什么？喏，当年我像凤丫头这把年纪，倒是比她还强呢。 是啊，是这样的。 姨太太，不是我当着你的面奉承，千真万真，从我们家中四个女孩儿算起，要说巧，要说好，都不及宝丫头呢。 对对对，老太太说得真对。 这话是老太太说偏了。哎呀，姨妈，这倒是真的。我时常听老祖宗在背后也说宝姑娘好呢。 是啊。 凤丫头，等会儿去准备些好吃的东西，娘儿们今天索性就乐一乐吧。 是。 姨太太想怎么吃，只管告诉我，我有办法叫凤丫头办了来吃。 老太太呀，总是叫她出难题，时常叫她弄了些东西来孝敬。哎呀，姨妈，休见沈玉章，要是不见沈玉章啊，早就把我也吃了呢。 对吧？ 哎呀，老太太，对呀，老太太，对呀，老太太，对呀，对呀，好，好，好。母亲，难道还有一个子弟不成？我当是谁，原来是这个狠心短命的。 慢慢走，我知道你不理我，见了我就走开。我只和你说一句话，从今后就撂开手。 请说吧。 说两句，你听不听呢？妹妹，既有今日，何必当初？ 当初怎么样？今日又怎么样？我就是为你死了，也是。怎么，你在哭啦？何曾哭嘞？你看你，泪水还滚着呢，怎么动手动脚的？ 说话忘了情，不觉动了手。 你既这么说，那我来问你，那日我到怡红院去，你为什么不叫丫头开门？ 呀，这话从哪里说起呀？哦，怪得妹妹不理我呢。我若敢如此对待妹妹，叫我立刻死好了。 哎呀，啐，大清早起，什么死呀活呀的，也不忌讳。 好妹妹，我实在不知道你来过。那天只有宝姐姐来说过一回，定是丫头们干出的好事，等我回去问出是谁，定要好好的教训教训他们。 是要教训教训才好，得罪了我倒是小事。要是以后宝姑娘来了，什么贝姑娘来了，也把他们得罪了，那事情可大了。 你还要说这些话？你到底是亲我还是咒我呢？ 哎呀，这有什么要紧的？看，筋都暴起来了，还急得一脸汗呢。 好妹妹，你放心。 我有什么不放心的？你倒是说说看，什么放心不放心的？ 你果然不明白这话吗？难道我平日在你身上的心都用错了，连你的意思都体贴不上，就难怪你天天为我生气了？ 我真不明白。 好妹妹，你不要骗我，你若真不明白这话，不但平日我白用了心，连你对待我的心也都辜负了。总是因为你不放心的缘故，才多了心，才弄出了一身的病。好妹妹，你若能宽慰心，你的病就会好了。这丝帕，你就拿着用吧。妹妹慢走，你再让我说上一句话，你再走好不好？ 还有什么可说的？你的话，我都明白了。 都明白了。好妹妹，我这个心从来也不敢说，今天大胆地说出来，就是死了，也是甘愿的。因为你也弄出了一身的病，又不敢告诉人，只好挨着。等你的病好了，只怕我的病才会好呢。我是睡里梦里都忘不了你，好妹妹。 二爷，你怎么啦？二爷，看你神色不好，还是回去歇歇吧。走吧。走吧。人影。宝二爷，你一个人在这里做什么？ 不曾做什么。 可曾看见我家姑娘吗？ 不曾见过。紫鹃慢走，我正有话要问你呢。妹妹近来身子怎么样？夜里咳嗽的可好一些了吗？ 咳嗽倒是好一些了。 哎呀，阿弥陀佛！哎呀，紫鹃，天气不好，忽冷忽热的，你身子穿的如此单薄，妹妹已经病了，要是你再病了，那如何得了哦？ 哎呀，二爷，从此我们只可说话，可不能动手动脚的。一年大，两年小，叫人看见不尊重。那些混账人在背后都会说你的，你总不留心，还我小的时候一般行为，这可如何使得？况且姑娘也吩咐过我们，不要和你说笑。你看她近来怨着你，还恐怨不起你。二爷，你生我的气了？ 不曾生你的气，你的话说得有理。我的妹妹常常不理我了。家的家了，死的死了，走的走了。 二爷， 将来你们渐渐地都不理我了，一想到这些，我才伤心起来。 哎呀，看宝玉才是有情人，是真是假还难分。他和姑娘好一阵，也对一阵，不知道他究竟安的是什么心。我紫鹃今日倒要试一试。放一把火，炼他一炼，看他是黄铜还是金。 紫鹃，你在想什么？ 二爷，我在想啊，他是每日一两燕窝，在这里吃惯了，明日回自己家里去，哪里有钱啊，吃得起这个？ 谁到自己家里去啊？ 你林妹妹会住在自己家里去呀。 你呀，你呀，你说什么话哦？你洪水传谣胡乱语，妹妹是苏州原籍少妇亲。老太太怜惜外甥女，千里接归半成婚。她离不开小相馆中千观众，怎会去姑苏城内求人问？ 二爷，你太小看人了。你以为家父多大人情吗？难道说别人府中就无靠吗？你可知水流千里要归大海，胭脂终于他去还阳。等姑娘将来出阁时，自然是送她还故乡，姓林的不能再嫁夫是一子。听说是林家名声来接姑娘。二爷，宝二爷，二爷，哎呀，二爷，宝二爷，你怎么了？二爷，宝二爷，哎呀，快来人啊，快来人啊！这样子了。 太爷， 宝兄弟，宝兄弟，宝玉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 ，宝兄弟，宝玉，宝玉，老子，宝玉，现在，现在，你是怎么做的？把宝玉弄成这个样子？ 我是紫鹃姑奶奶，我说了什么话？阿有句烟也折了，手也凉了，话也不会说了。 你这个小丫头，你到底和他说了些什么？ 宝玉。 死丫头，宝玉，你与他说了些什么？ 宝玉。 宝玉。 我并不敢说什么，只是和他说了一句玩话。 宝玉。 二爷，你可不能当真啊。 宝玉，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 宝玉。 哦哟，还好，死丫头，得罪了二爷，还不过去赔罪？ 是。二爷，宝二爷。 紫鹃，你不能走，你不能走啊！要去连我也带了去。 这到底是怎么一回事啊？ 我只是和他说了一句玩话，说是林姑娘要回苏州自己家里去，二爷他去。 我当是怎么一回事？你那托二太太、林妈妈他们都来看宝二爷来了， 就叫林妈妈客堂坐一会吧。 不得了，不得了，林家的人来接林妹妹了，快挡出去，快挡出去， 快挡出去， 出去，挡出去！除了林妹妹，定是谁不许他姓林。 哦，对，从今后不准提到林字，也不要叫姓林的进来，都听见了没有？ 听见了没有？不许姓林的进来。你们看，你们看，那边是谁来接林妹妹了？ 宝玉， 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 宝玉。 兄弟，你快站在那边等。 快把船摇走， 快把船摇走，快把船摇走，快把船摇走。 宝玉，那你总该放心了吧？ 宝二爷。 紫鹃。林妹妹她从今后去不得。都明白了。好妹妹，我这个心从来也不敢说，今天大胆地说出来，就是死了，也是甘愿的。我为你也弄出了一身的病，又不敢告诉人，只好挨着。 姑娘。紫鹃，我一时出来忘了带手绢，你替我回去拿块手绢，我在这里等着你。风萧萧。不理，我只不过说错了一句话，珍珠姐姐也不该打我呀。 你说错什么话了？他们为什么要打你？ 喏，还不是为宝二爷娶宝姑娘的事情。 你说什么？ 喏，就是为宝二爷娶宝姑娘的事情嘛。林姑娘，自古来哪个姑娘不出阁，哪个少爷不娶媳妇，为什么不许人家说一句？为什么要装神弄鬼来瞒得住？林姑娘，林姑娘，你，现在可盼到了这一天。林妹妹，你喜欢，我也喜欢。就吃一点吧。紫鹃，哎，紫鹃姑娘，你哭什么？ 没有，没有。 我哪里就能够死呢？ 姑娘，你姑娘，情字在手上。不用说了。紫鹃休听府中人，情深一样淡。老太太派你服侍我这几年，我也将你当作我的亲妹妹。 姑娘，姑娘，姑娘，你要什么？要什么啊？ 把我的书本子拿来。 姑娘，等身体好了再看吧。 拿来。 姑娘。姑娘，姑娘，你自己身体要紧啊。 不，有事的。 姑娘，喏。姑娘，姑娘，姑娘。姑娘，何困只有叹气，只怕你受不住的。才准备，曾为我揩过多少旧泪痕，谁知道撕破未必人心变啊，可叹我真心人换得个假心人。早知人变便是不。我悔离人自破到如今，万般恩德从此尽。 姑娘，姑娘，你醒一醒啊，你醒一醒啊！ 只落得一弯冷月。照四环。 姑娘，你快躺下歇一歇吧。紫鹃姐姐。 雪雁，你告诉了老太太、太太，林姑娘病重，他们怎么说的？ 姐姐，你不要问了，宝二爷真的要娶宝姑娘了。奶奶，啊，姑娘，什么声音？ 姑娘，没有什么，没有什么声音。 是来接我回去的吗？ 哦，是的，是的。 我可要回去了。不，不是接我回去的，妹妹，你听，你听啊。 姑娘。 深宵观的耳边鸟，一声声又是断肠刀。他那里化作迷情相对笑，我这里当面孤光。谁来吊？奶妹妹，我在这里没有亲人，可我的身子是干净的，你好歹叫他们送我回去。宝玉，宝玉，你好。 姑娘，姑娘。姑 林妹妹， 宝兄弟。 林妹妹，你的身子好了没有？我们好久不见了，现在可盼到了这一天。林妹妹， 宝玉，宝玉，你要稳重点啊。 林妹妹，今天真是从古到今，天上人间，第一件称心满意的事啊！林妹妹，妹妹。还盖着这个东西做什么？我们何必用这些俗套呢？林妹妹。 大人。 大人。林妹妹。大兄弟，你说我傻，我说你倒真傻哩。我把我的心都交给了他，还会对他不温柔吗？我爱他，今朝都来不及，等我来辞他去带去，今日我十分去坚决一生的把脸上。 宝玉，我的孩儿，愿你俩相敬如宾到白头，这才是父母之心不过分。 那还有什么？ 宝玉，来。宝玉，你母亲的话可要记住，这都是为你好啊。 我知道了。 这就好了。 林妹妹，这才是红盖头啊。这叫我如何能不揭开它呢？林妹妹。 宝玉，宝玉，宝玉，宝玉。 哎呀，宝兄弟。 宝玉，宝玉。 哎呀， 宝玉，宝玉。宝玉，宝玉， 哪里呀？吓得，吓得，你快咬咬我的手指头，你看我是不是在做梦？ 什么做梦不做梦？老祖宗在这里坐着，老爷也在外面坐着呢。 吓得，我老问你，这堂堂的那个美人儿是谁？ 新娶的二奶奶呀。 搞糊涂，那新娶的二奶奶是谁？ 宝姑娘。 林姑娘呢？怎么问说起林姑娘来了？老爷做主，娶的是宝姑娘。 宝玉，宝玉，宝姑娘，宝玉。 宝兄弟，你娶的是宝姑娘。宝玉，你娶的是宝姑娘。 二爷，是宝姑娘。 是啊，是宝姑娘。 宝玉， 老祖宗！这到底是怎么一回事？这到底是怎么一回事啊？ 宝玉，你娶的是宝姑娘。 宝姑娘，宝兄弟，宝姑娘，宝兄弟，宝兄弟，二爷，兄弟， 宝玉，我明明与林妹妹成的亲，雪雁还护着她呢，怎么一霎时都变了，都变了，这为的是什么？为什么？为什么？ 算账。心相近，为什么月老写错了红尘？为什么梅园错把桃花开？为什么鹊桥竟被酒来欺？我不是老祖宗骗 我。兄，你听我说，听我说。 宝姐姐，关我心当。林妹妹，你在哪里？林妹妹呀，你定是去西言，少分又是关水间道。 娘子，你们听，你们可曾听到林妹妹的话？是的，你不好说，你可曾听到她的哭声？宝玉，宝玉，宝玉，我老了， 我要死 了。你怎么样？怎么样啊？ 我还有一句心里话 呀。你说，你说。 林妹妹与我多有情，两个命运是一条根，王舅你把我们放在一间哦，也好让同病相怜心靠心，活着也能常相见，死了也可当同坟。老祖宗啊，我天下难闻，我夫妻只许妹妹活。何处去？空留下祖宗牌位和灵殿。林妹妹，林妹妹，林妹妹，如今是千夫万官，万官上天话几句，死不能无言无语去。美满姻缘一线牵。想不到林妹妹变成宝姐姐，却原来你被逼死我配鸦片。这脂房白头到老多恩爱，谁知晓你竟妄托笼中毒死绵。我恨，我恨死当中当何伤心，只怕你妹妹。 宝二爷，天色已晚，你快回去吧。 紫鹃，我知道，妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我已经听惯了。人已死了，还说个什么呢？ 紫鹃，妹妹临死之前，她讲了些什么？ 你啊，曾记得姑娘病重无人理，床边只有我知心的，他这便是冷傲孤灯三更起啊，你那便是洞房春暖一径西。只听他哼声不报怨。 妹妹她说了些什么啊？ 姑娘说，宝玉，你好。心酸的时候，我牢牢记 妹妹。 宝玉，你来迟了，你来迟了。尘世往事难无期。 妹妹。姑娘。是被人骗了，并不是我本心啊。就是身体之好处，一个人他人把终身。千秋一觉永远。我心却已困难得脱。妹妹，你一直不动冰雪里造次，我请来一个清流在河边，从今后你常不免在地下，我愿从此根永不罢。 公子爷，这只怕是林姑娘留下的血泪。 人间难再连理我与你此话去尽。平地花。 宝二爷，你快回去吧。 回去？我们回去吧。姐。二爷，对不对呀？ 对，对。 二爷，那你给赏赏我了吧？ 明天赏你一吊钱。 谁没有见过一吊钱呀？哎，二爷，把这象牙雕刻的赏给我吧。二爷，把这荷包也赏给我吧。 哎，别的你就拿去，这荷包是林妹妹送给我的，谁也不能拿。拿来。 那，二爷，二爷， 袭人来了。 二爷，二爷， 像这样的好书，老爷却不许我读。我今天偏要读他一个爽快你又不是不知道，我最讨厌那些诓功名、混饭吃的八股文章。你还提这些呢？ 不是那些书，那是什么书呢？还不趁早借我看看。 林妹妹，我在这里看这个书，除了花鸟以外，别无一人知道。借你看，我是不怕的。好歹可不要告诉人啊。真是好文章，你要是看了，连饭都不想吃了呢。那，哎，哦，林妹妹，林妹妹，哎呀，好妹妹，喏，喏。 西厢记。妹妹，我是个多愁多病身，你就是那倾国倾城的貌。 哎呀，啐，该死的胡说八道，弄得那银子也就来吊销，混账的娃儿欺负人，我可要到舅舅跟前。 哎，林妹妹， 将你告。 哎，林妹妹，哎，林妹妹，好妹妹，我的儿媳妇儿真可怜，好妹妹，你千万要说一声，我的一心欺负你。好，明朝让我跌进池子里，让癞头鼋把我吞吃掉。 那张生一封书信与天去，那莺莺放弃人家黄昏归，那红娘在身上我老夫人，那为民不惜金银做玉馒头，我以为 怎么样啊？ 你当是对。啐，原来是个银样蜡枪头。 你说说，你这个话呢？原来这富贵两个字，真正是把人来糊弄。 罢了，你再这样混说下去，给别人听见，又要当作奇怪事、新鲜话去惹得讨好，再到舅舅耳朵里，大家又不得清净了。 好了好了，我们不谈这些了。我陪你在此坐一坐，让那天官才高兴心梦。 你偏要在这里，且老老实实坐一望，谁将那蜜糖灌在人身上？我去了，娘姨。 我也去了。 我去了。 我也去。 你呀，真正是我命中的梦想。 老祖宗，这里离园门近，就在这里歇歇吧。好吧。老祖宗，走好。 老太太，走好。老太太，走好。老祖宗， 咦，宝兄弟、林妹妹，你们在这里，老祖宗还要叫我去寻你们呢。宝玉，来。林丫头。 林妹妹，来。 刚才一眨眼就不见你们两个，却是都在这里。哎，今日一天也是够累的了，薛姨妈，你们也坐下歇歇吧。 秀鸾，到外面去看看轿子备好了没有？ 哎，好容易天神落得把娘娘接，可恨之人不留呀情。如今王家为乱世，大观园灯烛冷清清。的真是一绝啊。神仙般的外甥女王贞坤，扮演那花朵一样把姑娘，在母亲千里进京来探亲，扮演五彩多热闹，这也是大姑娘啊。从今日见万华这京城。 薛姨妈，你们听听，凤丫头这张巧嘴呀，真正叫人恨又不是，爱又不是。 凤丫头又能干又会说话，倒也亏她常替老太太解过闷。哎呀，我这张嘴呀，又要多说了哈。林妹妹，宝妹妹，我还有件好事要告诉你们呢。什么好事啊？老祖宗，我替你说了。 好吧。 好道士，你快说呀。刚才娘娘说，这大观园就是专为省亲用一天，就封起来不叫人进来，岂非辜负了园中的景致？故而命姐妹们都搬进来住呢。哎呀，这可好啊！大观园的红叶翠好风光，姐妹们俱是春相当，从今后花儿春香来做主。 我的老祖宗， 难道是把我撇一旁？ 你急什么？你自幼姐妹丛中共长大，怎会少你这温慈母望？从今后我心满意足无所求，和姐妹们对唱莲花，插树采蜜，弹琴下棋，吟诗作画多欢畅。 好呀，也你和姐妹们一起搬到园里来住，可不能太淘气呢。 是。哎，林妹妹，你喜欢住哪一处好啊？ 是啊，林丫头，爱住哪一处，只管挑来。 老祖宗，我爱这蓬壁深深隐曲廊，我爱这龙吟细细松叶香。 哎呀，这可合了我的心意。哎，林妹妹，我也想叫你在这潇湘馆住呢。 老祖宗，我爱那一卷落英美如胶，我爱那花吐芬芳玉儿堂。那园中一家彩虹通潇湘，好与妹妹齐来往。 好，好，好，宝玉，那你就住在怡红院。 是。 林丫头，那你就住在这潇湘馆。 是。 哎呀呀呀呀呀，还有我们的宝丫头呢？宝丫头，你爱住哪一处啊？ 园中处处好风光，亲临老祖宗做主张。 好，好，好，宝丫头，那你就住在恒无怨吧？ 多谢老祖宗。哎呀，我们老……好，我也告诉去，我也要告诉去。 你去呀，你去呀。 好了好了，林妹妹，我们不谈这些了。哎，林妹妹，我们坐下来谈别的好吗？好妹妹，我上回到你房里来，看见你又在做针线了，你明天替我做个香袋，好不好啊？ 那要看我高兴不高兴。 你送我香袋，我也送你件东西。喏，这是北静王送我的，是皇上赐下来的呢。 什么臭男人拿过的？我可不要这东西。 你不要这东西，我可要你的香袋。要，我要香袋。 你要一个香袋，那很容易。横竖今后有人会替你做的，人家比我又会做又会写，还有什么金的玉的。 你又来了。你这个人啊，难道连亲不间疏，后不僭先都不知道？第一件，我们是姑舅姊妹，宝姐姐是两姨姊妹，论亲戚也比你远。第二件，你先来，我们两个一桌寝一床睡，从小一起长大。她是才来的，岂可为了她而疏远你的呢？ 啐，谁叫你去疏远她？那我成什么人了呢？我为的是我的心。 我也为的是我的心。难道只知道你的心，却不知道我的心不成？事君以忠，事父以孝，圣人也。哎呀，人家在苦恼，你还在笑呢。孙悟空套上了紧箍咒，没有法子呀。 哎呀，读书读书，把人害苦。 二爷，我来替你打扇子。 事君以忠，事父以孝。哎，晴雯，你这眉毛是谁替你画成这个样子啊？ 哦，是我自己画的。 画得一点都不美，让我来替你改画一下。 小祖宗，喏。 就让我解解闷吧。 好，就让你画吧。二爷， 眉间着错眼不识谁，眉眼好像林哎，二爷，你这话对我就问一下。眉眼更像那林姑娘，岂不知了他的叫晴雯的谁？ 真奇怪，难道眉眼生得好看一点，又会得罪人了吗？ 是的。 哈，我偏要把你画得像林妹妹一模一样。哈。哦，袭人，你看我画得美不美？ 去问你家林妹妹。 哟， 是谁家想出了叫你起床？我啊，闻到了火辣辣的一股辣椒味。 哎呀，快点，不要你这张嘴！ 哎， 卖鸭子啊，就是他会磨牙齿。 这都是二爷宠着他的缘故。二爷，你呀，凤凰魂飞无涯地，不知金的假装美，你放下真情数百年，老爷知道要定责备。二爷，就是退一万步说，总算你不是真的爱读书，你应该装出个读书的样子来。二爷，宝姑娘来了，宝姑娘请进。 宝姐姐，怎么不欢迎客人吗？哦，宝姐姐请坐。哦，宝姐姐，我新近做了几首诗，请你看一看。 二爷，二爷， 什么事？ 老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明日好会客。 又是会客？ 这是老爷吩咐的嘛。 宝姐姐，老爷每逢接待宾客，总要我也陪着，你说这为的是什么呀？ 那当然是你的人才出众，人家仰慕你，才不想见见你。 我不过是一个俗中又俗的俗人罢了。 你忘了自己乃是贵妃娘娘的胞弟，怎么叫人不仰慕你？ 我就不与这些禄蠹们来往。 二爷，宝姑娘，你听听。 老祖宗啊，是最疼孙子孙女的。宝妹妹，你住在这里就像自己家里一样，往后不用拘束。 宝丫头，来。宝丫头，你来了，我也像疼我外甥女儿一样的疼你。往后搬到园里来时，少什么陈设，只管向你姨妈凤姐姐去要。我们家里呀，有的是皇上恩赐的稀罕之物呢。 提起这稀罕之物，我倒想起来了。老太太，我们在金陵早就听说宝玉一落胞胎，这里就献下一枚五彩晶莹的稀世宝玉来。如今来到府上，还未曾细细看过呢。 宝兄弟，能不能让我们赏鉴赏鉴？ 宝姐姐，姨妈，请看。 姨太太，这块玉可是宝玉的命根子呢。 墨色磨光，鲜色恒氽。 哎呀，这两句话和我宝丫头金锁上的倒是是差不多呢。 哦，宝姐姐的经书上也有字，让我也赏鉴赏鉴。 不过两句吉利话罢了，没有什么好看的。 你怎么看我的呢？我也要看。 宝丫头，你就给她看看吧。 是。 林妹妹，来。不离不弃，芳龄永继。 哎呀，我觉得经书上的两句话和宝玉身上的八个字，倒像是一对呢。 禀老太太、太太，轿子备好了。 好，我们走吧。 哎呀，老祖宗累了一天，也该回去歇歇了。 好，好。 老祖宗再会。 好，好。 老祖宗再会。老太太再会。老祖宗再会。 林妹妹。林妹妹。好妹妹。我口口声声叫妹妹，你为何手卷一脸不理睬？ 哎，还给我，还给我。 林妹妹，这手帕就留着我们弟子用吧，可好啊？我与你廊下并肩相却谈，我与你长亭共度八月斋。好妹妹，此刻缘分已尽，我与你到清芳桥畔去话蹊水。 他们都去了，你为什么不去呀？ 我在这里陪着你呀。 我可不烦劳宝二爷陪我呢。 为什么？ 我不过是篱边草，林荫上落，贵妇金锁配宝玉。 怪不得妹妹不理我呢，却原来何人是宝玉？这个老贼子，我可不稀罕。哼！ 哎，你这是何苦呢？摘了玉，叫那金锁配什么？ 哦，你还要说这些话？不给你个理哎，你可不知道。哈哈， 哎呀，哈哈，哎呀，哈哈，哎呀，宝玉不许闹，宝玉不许闹。哈哈，哎呀，你再闹，我可要恼了。 今天可不饶你。 哎呀，好哥哥，我再也不敢了。潇湘。这里倒还清静。啊，姑娘，姑娘，就在这榻上躺一会吧。 哎呀，真好看，真好看，真好看！哎，紫鹃姐姐，你来。紫鹃姐姐，今天园里的排场，我从来没有看见过，真好看，真好看。嘿，紫鹃姐姐，大小姐做了娘娘回来，老爷太太奶奶都要向大小姐磕头，就连那琏二奶奶平常那样威风，照样也要向大小姐磕头呢。 傻丫头，傻丫头，你要死了！胡说八道，胡说些什么？要是叫琏二奶奶听见了，当心揭了你的皮。 林妹妹，林妹妹， 宝二爷，宝二爷，林姑娘在这里呢。 宝二爷。不用不用，我早就叫你们免了这些客礼。 姑娘，宝二爷来了。 宝二爷来了，宝二爷来了。 林妹妹，我知道你在这里。你叫林妹妹，你叫，你叫， 林妹妹，林妹妹。 叫得好啊！我要你时时叫上林妹妹，我要你时时陪着林妹妹。我要你脚踩红上九天，好与妹妹在琼楼瑶台尽心抚慰红颜妹妹。哎呀，这样有趣的主人我也喜欢。哎，林妹妹，方才大姐姐叫我们作诗，怎么一转眼就不见你了啊？ 我是胡乱地作了一首就出来了。 作这样的诗，真是憋出了我一身汗来。唉，真没有意思，闹了一整天，就是叩头行礼，请安谢恩，这种歌功颂德、虚文俗礼，真把人厌烦死了。 你就忘了，刚才娘娘说，今后还要你多做些八股文章，好荣宗耀祖呢。如今你说这些话，也不怕辜负了天恩祖德，辱没了翰墨诗心。 林妹妹，你何苦打趣我呢？提起了翰墨书香动，我进也烦来二也愁。可知也不过点了我这二更分科。